దేశవ్యాప్తంగా వార్ సైరన్ మోగింది. 244 కేంద్రాల్లో కేంద్రం సివిల్ డిఫెన్స్ మాక్ డ్రిల్ ను నిర్వహించారు. ఈ మాక్ డ్రిల్ జరిగింది. బార్డర్లో నెలకొన్న పరిస్థితుల నేపథ్యంలో ఎటువంటి ఎయిర్ స్ట్రైక్స్ జరిగినా పౌరులు తమను తాము ఎలా రక్షించుకోవాలో అవగాహన కల్పించారు. అలాగే ఆయా సమయాల్లో పోలీసులు, ఎన్డీఆర్ఎఫ్, వైద్య సిబ్బంది ఎలా స్పందించాలో ఇందులో చేసి చూపించారు. తెలుగు రాష్ట్రాల్లోని హైదరాబాద్, విశాఖల్లో మాక్ డ్రిల్స్ జరిగాయి. హైదరాబాద్లోని గోల్కొండ, నానక్ నగర్, కంచన్బాగ్, డిఆర్డీఓ, సికింద్రాబాద్ కంటోన్మెంట్, ఈసీఐఎల్, ఎన్ఎఫ్సి, విశాఖలో ఓల్డ్ పోస్ట్ ఆఫీస్ ప్రాంతాల్లో ఈ మాక్ డ్రిల్ నిర్వహించారు. ముందుగా వార్ సైరన్తో ప్రజల్ని అలర్ట్ చేశారు. తదుపరి ప్రజలు ఎలా తప్పించుకోవాలో చేసి చూపించారు. అదేవిధంగా గాయపడ్డ వారికి ఎలాంటి చికిత్స అందించాలి, వారిని ఎలా అక్కడి నుంచి ఆసుపత్రులకు చేర్చాలో కూడా ఇందులో చేసి చూపించారు. కేవలం కేంద్రం నిర్దేశించిన ప్రాంతాలతో పాటు అనేక ప్రాంతాల్లోనూ రాష్ట్ర పోలీసులు ఈ సివిల్ మాక్ డ్రిల్ను నిర్వహించారు. గుంటూరు, తిరుపతి, విజయవాడతో పాటు హైదరాబాద్లోని పలు ప్రాంతాల్లోనూ మాక్ డ్రిల్స్ జరిగాయి. ఇండో పాక్ ఉద్రిక్తతల నేపథ్యంలో కేంద్రం ఆదేశాలతో ప్రజలకు అవగాహన కల్పించడమే ధ్యేయంగా స్థానిక పోలీసు యంత్రాంగం వీటిని చేపట్టింది. దేశవ్యాప్తంగా సైరన్ మోగింది. యుద్ధ పరిస్థితులను ఎదుర్కొనేందుకు సివిల్ మాక్ డ్రిల్ నిర్వహించింది. అన్ని రాష్ట్రాల్లో పోలీస్, ఫైర్, ఎన్డీఆర్ఎఫ్ సిబ్బంది ప్రజలకు అవగాహన కల్పించారు. ఒకవేళ యుద్ధం వస్తే, ఏవైనా ఎయిర్ స్ట్రైక్స్ జరిగితే ఎలాంటి పరిస్థితులను ఎదుర్కోవాలో అవగాహన కల్పించారు. जेणेकरून कुठलेही इतर सर्वसामान्य लोक